kan ni ketai berada dapat mun dapat kala Donald Trump da Joe Biden tak tu gilo pe laju kitchen ni dah kita kitchen ni tama pe ko Amerika mana tapi ada je tele awak tu tele tam ni le bal tele la euro de pa da middle east la muto ko ti ko ti pa moto ti ko ke sa ti pa da tak so we glue we de la o la euro mi ke la middle east ti ko ti pa le mate ata ta ta te u jele mana batra la america ko khu la leader ko khu ka khai ata ka to gi lo mana batena la bate ta ka to gi lo de ter chi patela ti ko ga de ta europe mi ge de ta ra mu tho ko ti ko pe middle east ti ko de pa de ne pha la jo bai de min ne de ta chwa de la ti ko ga a policy de to uthe ni ma na ke ya de ne donald trump min ne ma pho de ti ko ga a policy de ma de ne ka chwa de la ta pha a ya mana the clue you get there when at the tdt ba khali ne kete chupa chala bat thona la ta u phana mana pe pale ma wa ta to gi lo khane la donald trump ne he tho a pou jela la joe biden america ko khu he tho pou lam na he tho a pou ne ba mana ni ta ra ta so we clue di pa ne sa tho do we a go ne sa le he ne mana pte na sa le he tu ra la phora ora microphone na phora ora mic te ra ta pa me pa na mu pwa ta hu ta ge bla ta chokmo yi de yi ye mona aku ne me kwa khle che de chong da pwa mu nu kha da na mona te nya pa che li ba mne ne joe biden ne patela kho chi de ni mona kho chi de ni ne me ba da na le ba te ho ge ke ba mona le ti ko ko le ba ke ba ko khu ne ta na na mona kha ta na na ke donald trump ka ne ko ba joe biden la pwa mi tu pwa to mona pa tu ke ta pwa li ho ge pe li ba nai me kwa la donald trump a ta ni ha ri na ta me la cho la ta the ni ba mona जो भाई ने खोशी तनी डॉन ट्रम्प करे ने नुईची ने खोनी मना क्वाला दा फनी ला मना बाकी ना मसाना के यार मे क्वाला चथ तेरा फला डॉन ट्रम्प रे साने वडा जो भाई ने तचे मना बामने ने वे फला वडी तरा ल तमी रे दा मुतु पा तो तो मना डॉन ट्रम्प करे फला मता पकतेला ताव शो क्ले फला रे तरा ल तमी पा नुईची खोनी मना जो भाई ने हरे ने पकतेला पाते अगे रे ओ तब्ल म्यू या मना आर के रे पकते मथरा ल ta chokmo ne manda turala khochi tini la ne manda awa kabwa war che bona kabwa ne dewa pa la tusa ta bona mona ka chokmo na ka kha bar kha kha ne wa chokmo ra ne pa hita sa pa do wa ne kwa ta che to ne titala ase ko ye chi ya ina de bra la joe biden mona bla ne joe biden ne tera buta bla ne ne me kna la earphone mona ne kna la tu che ne ka ta to te ne na hu mona bla ne at kalu ne kno ya ya ne mana matra la wa kata to akulu kno ga ri ne ta so we klo we did it pa mana pa pla da la ni be chu ba ne le tho ma wa da ta to gi lo ga ri ne ba wa pe la o to chu ga te ba ja ne me me la atera bu ta ri ne ta te ba la atera bu ta ba ja le po ta kwa li mana wa bo wa yo ne ta gi tho ku la te ba ja ne mana me u la la te te da la lo ta pi no ta ne me te na le บักที่ชูมงได้เตได้เต็มได้เลยมะเนาะเอาไว้อู้ไว้ปุ๊ดที่ปุ๊ดที่มะเนาะจะเจนนี่เอาไว้เนี่ยโจไบเดนอัตราที่สามภาษาจะเจนมะเนาะไม่มีละโดนัลด์ทรัมป์ก็เลยเนี่ยอัตราที่ชูรู้จักนานะแต่ก็เลยอัตราเตชูนะวะเนี่ยอัตราเตชูโจอาเนาะไม่รู้ละเนี่ยเตได้หลุๆยังเนี่ยมะเนาะคนเนี่ยไม่กว่าเลยเราเตตักตัวกิโลอันนี้คุยชิบเลยมะเนาะนี่คุยชิบเลยเนี่ยมันจะเท่าไหร่เนี่ยจะโจหัวยังมะเนาะแต่ปกติละโจไบเดนไม่เก๋Donald Trump ga re ne taw chu kle ge mana la che ta tera pwa hi ta sa di ta ra CNN ga re ke ba da pwa ke ye ke ye mu mana ti kwa wa te ki ha re ne te che ra mana aku ne ba la betray mana ta na ri de ta kho ne che ta pa ba ne mana aku ne khle ke chi ra ne te la ba hi ma mana ma wa da la online ja ne mana ta kwa ko ko da pwa la pwa blog ga da pwa chai mri ga mri ga la ba hi ba re ne phla la Donald Trump ne ani ma a mana ni ma khu chi nui mla ga ya mana ไม่เลยจูไบเดนอะไรเนี่ยนี่ตัดชีตกว่าเราจะตัววับเลยมันนะคนเดียวไม่มาตั้งคือจะว่าที่ละโดนัลด์ทรัมป์กันนี่ก็สิภาษาไหนก็อะไรเนี่ยแต่ไม่เลยตัดดูวีดีแบบมันนะวันที่บ้านเลยดีว่าแต่ไม่ชอบเลยมันนะมาที่เนี่ยเพื่อนละออกัสแล้วก็เฮปตัวไว้เนี่ยวันที่บ้านมาดีกว่าเลยมันนะกับบ้านมาวันนั้นตั้งคือตัวฮิลล์มันนะคนเดียวแล้ววันที่แต่ถ้าแค่ละแค่เจียกันนะที่ตลอดละยุโรปตึกพามิกิยุโรปวันที่ว่าบ้านยุโรปละมอสโกละทิวกัวเวกลูแล้วตั้งโซเวกลูที่ป่ะตาพลาวาตาที่เจริญมันเนาะไอ้ดอกเฮตเตียอยู่ได้ดอกบัวมันดอกบัวควายที่ป่ะเนาะแล้วยุโรปตะกับป่ะเนาะแต่ว่าความบัตรเทลล์มอตอร์ป่ะมันเนาะ
ตอนนี้จะกดพลาดเราได้มีไหมแต่ว่าละไบเดนตับป่วยตับป่วยมาเนี่ยตับป่วยเราคุยคุยละแต่ว่าจะมันนะตับป่วยเนี่ยตับป่วยคุยคุยตัวเราเมือตัวป้าตัวเราเนาะปฏิวัติเนี่ยตอนเนี่ยตอนนับเปิดกลัวจะจันนั่นละมันนะแต่ว่านักเนี่ยจูบไบเดนแต่กลัวเนี่ยบ้าปุ๊บที่ปุ๊บที่มันนะแต่ว่าก็แล้วบ้านนับเปิดได้มันนะแต่ว่าผักก้อนเนี่ยคุณเนี่ยว่าแต่ว่าพลาดละทรัมป์เนี่ยมันเนี่ยว่าตาเปิดบ่อยใหญ่มันนะไม่มาสอนละอาหรับที่ก่อนแต่ว่าตาเปิดบ่อยใหญ่เนี่ยเราได้ตลอดละทรัมป์เนี่ยอ๋อตมัวได้โจไบเดนมันนะไม่เลยเอเชียดิปโลแมตมันนะและมอสโตเตวดาตาผือบ้านยองตาตานะตาชุ่มเลยตากระที่บ้านเลยตาเมย์มันนะตาหมาไว้ตากระตุกให้หลุดใครเนี่ยตัวนะไม่เลยยุโรปตึกป่านะวันที่ไปที่นภาวนั่นเลยโดนัลด์ทรัมป์มีแกนว่าผืออเมริกาก็คู่เนี่ยและยูเครนตาดื้อไม่เกี่ยและนิโต้ก็เรือที่ผ่านเขาดูวันที่เนี่ยอากาศทุยร่าตามันนะวันที่ดอเลยมาบูมาตีแต่ละนิโตกรุอาอาบะบัมเลนเนี่ยไว้ดอลล์ยุโรปที่ก็ที่ปั้นเนี่ยวันที่พิธีกรมาตัวก็ไปกรุไว้ในสีลำนะตลอดละอเมริกากับบ้านเลยชอบทำมาเจออาอาบะที่ตอนยูเครนอะไรเนี่ยอเมริกาฮิวเอ็ดชอบทำมาเจอหนึ่งนะปกติละยุโรปละอเมริกาเนี่ยยุโรปที่ก็จะไปบ้าไม่เปล่าแต่ละเลยมาเจอยูเครนเนี่ยอเมริกามาเจอได้อักที่ลำนะมาเจอยูเครนละอากาศดอลล์ตัวเดอร์ละตานะบัตรละยูเครนอ่ะรัสเซียตัดดูอะไรเนี่ยโดนัลด์ทรัมป์มีเกล้าว่าอเมริกาก็คู่อะไรเนี่ยว่าเกิดเกิดปัตเตอร์เนี่ยตัดดูตั้งยาได้อุลบ้างมั้งแต่ว่าจะเนี่ยทำไมอะไรเนี่ยตั้งแต่โดนัลด์ทรัมป์เขาเลยมาตาพูดเฉยๆมั้งมาตาโอขี้ละตายจ้าเย่มั้งมีกว่าละตั้งซ้อเวกลุ่ยป้าตั้งเป็ดที่นอพาร์ดเนี่ยโดนัลด์ทรัมป์เนี่ยอัตเตเชวด้าตั้งที่กว่าลุลบ้างมั้งที่ตัวCNNตั้งซ้อเวกลุ่ยปากเยอะๆมุขี้กันมั้งปอบุญยาปอกคนลูกนี่ตาสีสันเนี่ยบัดที่กว่าคิดว่าตัวยังมันนะเอาไว้เตะได้ลูกมั้งเอาไว้เตะกี่กุลาเตะเตะลูกเล็กตากันมั้งนะคนเนี่ยพอละที่กว่าเนี่ยตู้มีดก็ตามมีดก็อะไรเนี่ยเอาไว้ก็เล็บปอดได้โดนัลด์ทรัมป์ขี้ละมั้งนะคนเนี่ยตาเป็ดที่นอพาร์โอเลตาละโดนัลด์ทรัมป์เนี่ยเนี่ยไม่ที่กว่าตาที่กว่าเนี่ยเอาไว้เตะเชื่อว่าลูกมั้งคนเนี่ยบัดที่ว่าละรัสเซียใครเขาดิเนี่ยรัสเซียดายูเครนตาดิเขาดิเนี่ยแต่ว่าละเขาไม่ชอบแกรับมาว่าอเมริกาก็คู่อะไรเนี่ยเอาไว้ก็เกี่ยวกับที่ก็ละตาเด็ดยาดอุลบ้างนะโดนัลด์ทรัมป์แต่ว่าละเพราะว่าแกก็คู่กันมั้งนะแต่ละรัสเซียกันหนูหลอดดูว่ายูเครนเนี่ยอุปัจจัยว่าละรัสเซียก็คู่ตาโชว์มั่วปุ่นมั้งนะตามีมั่วปุ่นเยอะเลยนะก็ดูได้เนี่ยว่าปัดดิปากมาว่าจูไบเดนละจูไบเดนหาเราไว้ได้มั้งนะเพราะอัฟกานิสถานที่ก่อนเนี่ยตัวที่ป้าหาเราเคยเคยจีรานเนี่ยตาขึ้นขาเราแต่ละปุตตินเนี่ยบัลลังก์หนูหลอดดูว่าได้ยูเครนมั้งนะแล้ววันที่ขี้หาตากระตุกขึ้นหรือว่าเตวายันมั้งนะโดนัลด์ทรัมป์มีแกนมาเปิดอเมริกาก็คู่เนี่ยและยูเครนก็ปาร์ดเนี่ยว่าแต่ตั้มบายุโอยมันนะบัดเพลานูเวบะอเมริกาก็คู่ตั้มมาว่าแต่คือจะไม่วิมันนะและยูเครนปาร์เนี่ยว่าแต่ตั้มบายุโอยไม่เกียร์ตะเกียร์ไบเดนไม่ท้อเนี่ยเกียร์ตะเกียร์ทรัมป์ไม่ท้อเขาเนี่ยเกียร์ตะเกียร์จะนั่นมันนะว่าแต่อุรัตตาบายุบาบอยมอสโตเลยูโรจะปาร์ดเนี่ยปาพาร์ดได้ละไม่เซไม่บ้าเลยเนี่ยว่าเจอนะก็เลยตั้งชอตเลยนะคุณนำมันนะคำนั้นเนี่ยแล้วโจไบเดนเดือดตาป้ายมันนะคือเธอเราไปแล้วคิดกันแล้วก็ท้อว่านะโจไบเดนอันล้อมันนะแล้วเดโมแครตปาร์ตี้ตะกบมันนะมาตีเนี่ยว่าที่เวลาคามาลาฮาริสปาร์ตี้มันนะว่าแต่ละกีอาร์เจมีว่าอเมริกาก็คู่ขี้กันเลยมันนะนิโต้ปะบ้องบ้านเดือดนิโต้ก็เริ่มมันนะปะบ้องบ้านเดือดปะพลาดตัดที่ละโดนัลด์ทรัมป์เกิดว่าอเมริกาก็คู่กันเลยยูเครนกับรัสเซียแล้วยูเครนปาร์ตี้มาตีมาควาเช่ไม่ได้แต่บายูบาบอร์ตอนนั้นมันนะแล้วนิโต้ก็รู้กันเรื่องที่ป่าเรื่องเนี่ยบ้านที่เนี่ยตาพ่อเราตาจิ้มมันนะตามาตะกอด้าเรื่องเนี่ยตอนนี้ตอนเราเลยจูไบเดนมันนะแต่ว่าตั้งละ rules ตาตุตาตัวตั้งเบลเนี่ยคำนี้เนี่ยตั้งละประเทศอัลเทมันนะตั้งเบลเนี่ยตอนนั้นก็โดนทรัมป์เกเนี่ยอากาศร้อนที่ตอนเราตั้งละประเทศอัลเทมันนะมันนะที่ช่วยมันนะคำนี้เนี่ยมันไม่ได้ตั้งเบลอะไรประเทศเนี่ยที่อัลเทมันนะการสุญญากาศแก้ได้จะเลยที่อัลที่จะเนี่ยไม่ได้โดนทรัมป์เกเรื่องที่อัลเทมันนะบางทีเนี่ยว่าเนี่ยกาเลเรียแต่เนี่ยรัสเซียเนี่ยอากาศกระเพื่อมนะมากระดอลอิสราเอลฮามาสปาเลสไตน์ตั้งตัวกี่ลูกมันนะแล้วไบเดนเดทรัมป์อับเบจาร์ดูเนี่ยทรัมป์เตะด้านนี้ข้อที่ดูพลาดใจนั่นนะยีราแล้วเอาไว้อัมมาก็ยอมมันนะเต็มนั่นแหละเนี่ยเจ้าหน้าตั้งละอิสราเอลเนี่ยไอ้ดอกเสียดูได้มันนะดูตอนละอากาศมาวิมาเตะด้านฮามาสเนี่ยเนี่ยเนี่ยนี่เนี่ยเขาดูเนี่ยจูดิบายเนี่ยมันนะเนี่ยแต่พี่เราตัดจูบไปมันนะมันจะเปลี่ยนมาในมิถุนาตัดจูบไว้ก็มีเนี่ยว่าก็มาวิมาเตะไว้ตัดดีได้ยังมันนะ
นี่ยเฮียเราตัดจิ้งกุ้งไปบ้างเราดูเนี่ยตัวเปลือยใช่ปะเนี่ยเราก็ได้ตัวเราไปปั้นลิสต์ได้แล้วมั้งเดี๋ยวเนี่ยชอบเตะไปจูบ้านอย่างเช่นมั้งคนเนี่ยเขาจะเรียกว่าเตะละเนี่ยมีเปลือยไม่ได้อิสราเอลเนี่ยมีเฮียขวัญเนี่ยมีเฮียตาปุตตะลิตัดจิ้งกุ้งไปบ้างด้วยเนี่ยเปลือยละอิสราเอลเนี่ยมาหูมาเตะตัดดูไปกาซาสตรีมั้งและอิสราเอลฮามาสบัจเจนเนี่ยเนี่ยตัวเปลือยมั้งเตะไปเช่นนี้เนี่ยเราก็ได้ตัวไปปั้นลิสต์ได้พูดเช่นมั้งตักตูเพื่อนเขาด้วยเนี่ยว่าอาราพูดไปเนี่ยไปที่นภาดามนะแล้วก็อเมริกันเนี่ยประเทศละปาเลสไตน์เขาเรียกว่าละมิดเดิลอีสต์ที่ก็ไม่ว่าว่าอาราพูดยังมั้งมิดเดิลอีสต์ที่ก็เรื่องอาร์กินเนี่ยว่าอาราพูว่าอาราพูดที่ภาดินเนี่ยต้นน้องมั้งว่าที่ละว่าละก็อเมริกาอุยคนเนี่ยเขาเรียกว่าแต่ชาวด้าจูบายเดนมั้งแต่เนี่ยหลอดที่ตลอดปาเลสไตน์มั้งคนเนี่ยพลันที่ตลอดตาแต่ชาติใครมั้งมาที่ที่เนี่ยว่าอาราพูดแล้วว่าไปก็อเมริกาที่ภาดินเอาแต่นี่ว่าเมย์มาที่ที่มั้งโดนัลด์ทรัมป์เนี่ยเขาเรียกว่าถ้าเตะชาวด้าจูไบเดนใครเนี่ยบัตรดูชาวปะปาเลสไตน์ยังไงมั้งนะมีบัตรดูชาวปะปาเลสไตน์เขาเนี่ยบัตรดูชาวสิ่งก่อปะอาหรับพูดถึงปะเตะไปยังไงมั้งนะมาก็เดินเลยพรัสซี่ก็พรัสซี่เขาเนี่ยตะตอกิตอร์เนี่ยโอ้เต้มาวันนั้นตะกุตะกุวิลามั้งนะเขาเนี่ยเลยพรัสซี่ก็บุตะกุซอตันนี่ตาพาราด้าละพอเลยให้อุตก็ว่าเลยปุ๋ยคินวิธีการเนี่ยมีปะใจจ่ายปะกิจามบาจามั้งนะเวดอตเตะได้จูไปเนี่ยตาแล้วตะโกนได้พระสิเพื่อปุกุขินวิมันนะกว่าดอกแล้ววัดเต้มาวันตากระตุ้งหรือเราเนี่ยเทวดาเนี่ยจูไปเนี่ยไม่พอวิจารบาจามันนะแล้วรัชาร์ดไปเทวดาแล้วเนี่ยเทวดาเทวดาเราเนี่ยอุปตุนนะอุปตุเสกขิชิเทวดาเราตาเป็นน่ะมาเต็มนั่นแหละเทวดาไม่อธิษฐานอย่างเอาไว้เนี่ยไม่มีกันแล้วเฮเปลมันนะไม่เลยปุตินพอเทวดาเปปะพราวนั่นละตมิตาการดูมันนะตากระตุกทอดาตากระตุกฮิโลและจูไบเดนดาโดนัลด์ทรัมป์ขี้กับบัจจัยมันนะปะละอเมตาการดูแล้วว่าตีก่อนตาละการดูนี่เดี๋ยวโอ้มันนะแล้วว่าตีที่ก่อนก่อนคนเนี่ยว่าตีกับบ้าปัตตุปัตตาตุปตาวาแล้วว่าขี้กับก็เมาได้ตากระตุกฮิโลร้อนเนี่ยมากรมีกอกเวลาเนื้อเปล่าและนารีเวลาเนื้ออร่าทีวีเราดีกว่าว่าตีตาเจเนตาร์มามันนะปะตากี้และการดูดูนี่เนี่ยโอ้มันนะและปูตินปะเตด้าเปิดตระกัดเตวะจันมันนะบัตรเท่าไรจีเซเว่นเต้าพวกมันนะและอิตาลีเนี่ยแผ่นมหาตันวิมันนะเต้าพวกปัตเตวะละลาเกย์นะเตวะนาวเต้าพวกเนี่ยบอกขอได้โจไบเดนแล้วก็ให้เปอร์เราเต้าพวกมันนะตะคอนนารีให้ตุลาเตตานามิมันนะตะกี้ละให้นอจะตะกี้ละให้เซคินเนี่ยตะกี้มันละเตตานามิมันตุลาพวกเราเนี่ยพวกเราเนี่ยปากว่าบลาบลาบลาเนี่ยปากว่าละหลอดช้อนเจ๊ๆมันนะแต่ก็เป็นละตุลาละมือถือป้าต่อก็ต้องเลยมันนะดอกละไปให้อุปโภคแค่เล็กลำนะแพจีเซเว่นเต้าพูดในเทวดาแต่ไม่แต่เยอรอมีวันนะเทียบเจ้าดาเซียนเนี่ยแต่บล็อกก็เนี่ยว่าเต้าพูดเนี่ยบัตเชเตอร์ไหนเชเตอร์เราเรือล็อตชินารู้ไหมมันนะเดี๋ยวจูบไปด้านเนี่ยว่ากระสุนตากดีด้านเนี่ยสุดว่าก็ย่อก็ย่อมันนะแล้วตาหูตาเกย์แค่เล็กจีเนี่ยพลาดแล้วมีวันน่าปวดตัวเราเลยมือถือปวดต่อก็ต้องลิมันนะเทวดาเนี่ยดอกไปที่ทางซอดที่กว้างได้ว่าแล้วปะพลาดตาเทียนมันนะขับเรือจูบไปด้านตาอุปพลาดตาเจนมันนะหูเกย์กระเบือเกิดเราตามบายุยาแล้วเวตามมาตัดเชตเต็มกี่แล้วมาว่าได้ policy มีกี่มันนะพอแล้วปะพราตัดที่เราแต่ไม่ตัดปะเราตัดก็ตัดแค่รูปมันนะแต่เกิดเราตัดก็ตัดแค่ปะแล้วจูบไปเดินมาว่าตัดเชตเต็มกี่policy มีกี่มันนะแต่ว่าเจนี่วันนี้บัตรเราแล้วตาปะพราตัดที่มันนะแล้วจูบไปเดินเดอโดนัลด์ทรัมป์มาว่าตัดก็ตัวกี่โลแล้วยุโรปแล้วมุทอกว่าที่ก็ได้ปะแต่ถ้าพวกว่าพวกเราโอเปร่ามันนะตัวเนี่ยตั้งขึ้นเลยจะได้เตะอยู่ในดับเบิลมุดแบบขวาดือบัตเทด้าตั้งตัวขึ้นโลตั้งตัวเตะในยุโรปและมิดเดิลอีสต์ที่ก่อติดปะอุจเจเลมันนะก็เลยจีดูดับไปแล้วนะตัวเลยตั้งปะพลาตั้งขึ้นติดปะนะตัวเลยไปว่าเราตัวเราเตะไม่ออกได้เคยบูชาจุบะดับเบิลมุดดับเบิลขวาแค่เลยนะและคิดตั้งแต่โอสิบลิสิพูดอ่ะช่วยชาวบ้านมุปะตราตมาดับเบิลไปดูหน้าดับเบิลแค่เลยนะและกูช่วยคลิปมาเนี่ยโอเคเนรินเนด้าปุ๊บเลยดอกตั้งชุดตั้งฉากแค่เลยนะ